สวัสดีพี่น้องท่านผู้ชมทุกคนทุกท่าน พบกับช่องซอยฟรีสไตล์ เช้านี้พามาชมบรรยากาศมาเอาบุญกฐิน ฤดูกาลกฐินช่วงนี้ เดือน 11 อันนี้วันที่ 10 วันที่ 11 มื้อแห่กฐิน 10 มื้อรวมของชุมชนปลาขาว อำเภอเมืองอุบลราชธานีเด้อพี่น้อง ขณะนี้โรงทานปั่นข้าวจี่กำลังงมๆ กันอยู่ จี่ปิ้นพริก ปิ้นพริก พริกเนาะ ข้าวจี่ทาไข่แซ่บๆ หอมๆ มีบอกมีพิมพ์อย่างดี ป้อนข้าวจี่ซ้ำกัน แซ่บๆ หอมๆ กำลังกินข้าวกันอยู่ โรงทานปั่นข้าวจี่ งานบุญกฐิน วันที่ 4 วันที่ 10 มื้อรวม 11 มื้อนี้วันที่ 11 สำหรับมื้อทอดกฐินของชุมชนปลาขาว น้ำยืน อุบล เบิ่งข้าวจี่มันจะแซ่บบ่พี่น้อง เบิ่งบรรยากาศ บริวารกฐิน บักกล้วย บักต้นอ้อย บักม่วง บักหอย สารพัดหมากไม้ บักพร้าว น้ำหอม แตงโม ไปเบิ่งกันเลยพี่น้อง บักม่วงมีแต่หน่วยใหญ่ๆ สำหรับบริวารกฐินก็จะมีประมาณนี้พี่น้อง บักฮุ่ง หน่วยขาศอกขาบ่าก็มี พร้าวเสี้ยงใหญ่ๆ ฮุ่งเขือ ฮุ่งสุก บักพร้าว ส้มโอ บักพร้าว บักอึก็มี ตามซ้อนบักฮุ่งพี่น้อง ระหว่างบักพร้าวน้ำหอมกับบักฮุ่งสุก พี่น้องที่อยากกินหยัง กินบักกอกบ่นี่ อันนี้กอก อันนี้บักพร้าว บักกอกน้ำ ตำเกลือ กอกดองก็ดีคือกันนะพี่น้อง อันนี้เป็นวัดบริวารกฐิน นี่คือไง เหลี่ยมว่ามันล้อรถ หนักอยู่ 7 กิโลกว่า 10 โลบ่นี่ คือโพดโพด น้ำมันดี 7-8 โลแล้วนี่เนาะ คือยักษ์ๆ คือพัน คือลูกกับแม่ เหยียบนี่คือบ่มัน น้ำมันดีขนาดเลย มาคือพัน เหยียบมันๆ เหยียบกันเดิน พันนี่มันขนาดเลยพัน คนมันล้อรถ ถึงอยู่ว่า 8 โล หรือ 10 กฐิน น่าจะถึงนะ 6 7 8 วันเสาร์ 6 7 8 ตุลาคม 2018 ตัวนี้โลขึ้น เมื่อวานเป็นมื้อรวมกฐิน น้ำมันดี เป็นน้ำมันดีขนาดเลยนี่ วัน 3 โมงเช้า เปียกแบบนี้มันดีขนาดไหน เปียกแบบ เวลาออกแห่ เอาบุญพี่น้อง มาเอาบุญ มันน่ะ บักกล้วย แปลกสุกบักกล้วยเหิม แปลกยิกๆ น้องสิอยากกินหยังระหว่างบักกล้วยดิบกับกล้วยสุก เปียกกับเรียบจังบ่มัน ฮุ่งเหิมบักฮุ่งสุก ตำกับฮุ่งเหิมแล้วมาแซ่บ ทอดน้ำหอมก็มี น้ำบ่หอมก็มี บริวารกฐิน บักกล้วย ต้นอ้อย ช่วงนี้ก็ฤดูกาลกฐิน ทุกวัด ทุกหม่อง ทุกหมู่บ้าน ชาวพุทธเฮาก็เริ่มกัน ฤดูกฐินก็มีแค่เดือนเดียว ฮอดครั้งที่ 12 มีแต่บักกล้วยดิบตัวนี่ เบิดฤดูกาลกฐิน พี่น้อง ตั้งออกพรรษาเดือนเดียว อยู่จะสิจัดบุญกฐินให้เป็นบุญสามัคคี กฐินส่วน บุคคล รวมกันจัดอยู่วัด แล้วแต่ มีเอาเสื้อ กรรมการหมู่บ้านจัดอยู่บ้าน หรืออยู่หม่องสถานที่หม่องใดหม่องหนึ่ง บริวารกฐิน วิธีจัดตั้งกองกฐิน นี่คือเครื่องบริวาร มีหมดเสื้อผ้า ลายดอกไม้ ลายกับแก้ก็มี มีแต่บักกล้วยดิบ มันมีคนมาหลายปานใด กำลังกินข้าวกันอยู่ช่วงนี้ กินข้าวแล้วก็พากันแห่ออกบ้าน บักต้น บักฟักใหญ่ โอ้ เข้ามาวัด อันบักฮุ่ง เอ้ย บักฟักใหญ่ บักต้น กล้วยเหิม กล้วยดิบ กล้วยน้ำว้า บริวารกฐิน กล้วยเขียว มี ผลไม้มากมาย ปีนจะบ่ค่อยคึกคื้นปานใด เพราะว่าสถานการณ์ยังบ่ปกติ 100 เปอร์เซ็นต์ ทำบุญแบบเงียบๆ บ่มีแนวมหรสพ มีฟักใหญ่ ต้น กล้วยกระจงไว้เฉพาะกฐินทุกคน อย่ากินเด้อสู เสียไว้ใส่กองกฐิน น้ำบักฮุ่ง มีบักขนุน มีแม่สีบ่มัก มีสุก มีสุก มี แล้วก็มีกฐิน แล้วก็คือต้นกล้วย ลำไย นอนก็เป็นผลไม้ หมากไม้ หมากกระบุง ข้าวสุก 11 ตุลาคม ทอดกฐินของชุมชนข่าวเฮา เดือนนี้ ทุกมื้อนี้ก็มีทุกมื้อ ทุกมื้อ เป็นตัวอย่าง นี่คือบริวารกฐิน เวียนกฐิน ผลหมาก หมากไม้ หมากกล้วย อ้อย มีทรัพย์มีหยังหลาย มีคุณธรรมหลายก็เฮ็ดเอง เป็นเจ้าภาพเอง แต่บ่มีพ่อก็รวมกันเป็นกฐินสามัคคี มันพอดีตำ เจ้าพันธุ์ได้กินยาวเลย ทำขายสิบ่ได้หลายบาท หลายสิบ ข้าวเหลืองก็มี ข้าวเอิม ปีละครั้ง ปีละเทื่อ ปีนี้ 12 บุญ 14 เดือน 11 บุญกฐิน เดือน 12 บุญ 11 บุญออกพรรษา 12 บุญกฐิน ตาม มันเว้นตามเดือนแต่ละปี เดือน 9 บุญ แต่ละปีเดือน 10 บุญ 11 ออกพรรษา 12 กฐิน อีกบ่โดนบ่นานก็เบิดปีไปอีกพี่น้อง ความตั้งใจคนที่ออกจากบ้านมาทำแต่ละคน พี่น้องกินเลือกกินหมากหยัง ดอกบักหุ่งสุกกับบักกล้วยสุก บักหุ่งเอิมกับบักกล้วยเอิม เป็นเตียง ไปก็บ่ได้บ่รวมกันอยู่หม่องเดียว แต่ว่าเป็นงานเกยใหญ่ วันเสาร์อาทิตย์ ลูกหลานขอทำกินจั่งใด๋ แบ่งกันใหญ่ แต่มันใส่บุญอยู่นะ อ่ะ อย่าฝากใคร เดี๋ยวจ๋าก็มา จ๋ามาใคร ติดแอร์ เดี๋ยวขอพร ทอด และ 3 โมงเข้า 9 นาฬิกา เตรียมที่ออกจากบริเวณทางกองกฐิน ปีนี้ทำบุญกฐิน เป็นบ้านเป็นรอบ เฮ็ดกฐินกันพี่น้อง เจ้าภาพใหญ่ ทุกวันที่เดือน 12 ก็เป็นกฐินผ้าป่า ผ้าป่ามีได้ตลอดปี แต่ว่ากฐินนี่ก็ช่วงฤดูกาล หลังจากพรรษาเดือน 11 ฮอดเดือน 12 เวลาครับเป็นกฐินกัน มาชมบรรยากาศงานกฐินเด้อพี่น้อง มาอนุโมทนาสาธุ เอาบุญเอากุศลนำกันแบบว่า มันซ่อนสนใหม่เนาะ ดอกไม้พุ่มไม้ หีบมา หีบสีเขียว สีเทา สีม่วง หีบจริง ซึ่งมันใส่ในหีบเนาะ ขั้นแดงมีกระดาษเดียว คนมาใส่ของเก่า ใส่ต้นกล้วย ส่วนเงินที่ทางร้านค้าเขาเก็บมาก็มี เงินส่วนทอง มีหมากหอย หมาก สีเขียว สีแดง สีเทา การมาชมบรรยากาศงานกฐินสามัคคีชุมชนปลาขาว เป็นเมืองอุบลราชธานี ปี 2018 วันที่ 10 มื้อเริ่ม 11 มื้อทอด 11 ตุลาคม 2018 เด้อพี่น้องของไทย มื้อรวมมื้อทอดกฐิน ปีที่แล้วก็มีมหรสพสมโภชฉลององค์กฐิน ปีนี้เงียบ บุญล้วนๆ จากสถานการณ์บ่ปกติ บ่มีน้ำ บ่มีเสียงดัง ตึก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 บ่ได้ เงียบดีที่สุด นี่คือบุญเป็นกุศล บ่ต้องมีมหรสพสมโภช จ่ายค่าหมอลำหมอร้องอีกหลายหมื่นหลายพัน เนี่ยก็คือประมาณนั้น ให้มาเอาบุญล้วนๆ แล้วต่อไป อนุโมทนาเอาเด้อพี่น้อง ทั้งหลายได้เห็น บุญกฐินทางต่างประเทศก็ได้ ทางตามหมู่ เขาตามหมู่ทั้งมารวมแห่อยู่นะ ประมาณ 3 โมงเช้านัดกันแห่ ไปร่วมขบวนแห่ ผู้บ่สะดวกย่าง คือถ้า ดไตร บ่ได้เป็นเรื่องแรก เอามาถือไว้นะครับ เอามาถือมาร่วมกันไว้เด้อ ชมบรรยากาศบุญกฐินสามัคคี ในขณะที่พี่น้องมา ขออนุญาตประชาสัมพันธ์นะครับ บอกกล่าวพี่น้องไว้ว่า บริวารกฐินทั้งหลายทั้งมวล หลังจากที่ ปีละครั้ง ปีละเทื่อ เพิ่นพากล่าวถวายกฐินเรียบร้อย บูชา ไปต่อยอดกฐิน และพฤศจิกาเขาก็เริ่มแก่แล้วพี่น้อง เหี่ยวแล้วก็มี ขอให้พี่น้องไปเจ้าตัวนี้ ไปเจ้าตัวนี้ ไป แต่ก็บ่ทันได้พี่น้องเอาแบบนั้นนะครับ ที่ตอนที่แล้ววันที่ 16 ครับ เอาไว้ แล้วกันเนาะ อันนี้ปีหน้าจะเบิ่ง อันนี้เป็นบริเวณบริวารที่สวน มีพอ EP นะ ติดตาม EP ที่มารับชม ของดีๆ ไปใช้นะครับ ของที่เป็นสิริมงคล เอาไปใช้อยู่บ้านอยู่ช่อง เป็นเจ้าของในงานบุญกฐินสามัคคีประจำปี 2568 เพราะฉะนั้นให้พี่น้องเข้ามาเอาต้นกฐินนะครับ หรือว่าเอากองกฐินแต่ละต้นแต่ละครัวเรือน เอาไปถือไว้นะครับ ไปแห่กฐินนำกัน ผู้ใดจองผ้าไตรก็ถือผ้าไตร ผ้ากฐินนะครับ ผู้มีกระเป๋าก็ถือกระเป๋า ทั้งกระเป๋าทั้งต้นเงิน นี่คือแรงกล้าที่พี่น้องอนุโมทนาสาธุบุญ ว่าไง เดี๋ยวทั้งสองคนเด้อ เข้าไปกันเดี๋ยว เอา การเริ่มต้นขบวนก็จะเริ่มทางเก่านะครับ ออกประตูทางทิศใต้